เจริญพรเด้อโยมพ่อโยมแม่ ครับ มื้อนี้ก็มาตามแนวทางลาวเนาะ ครับ ตามแนวทาง แนวทางลาว ตอนวันจันทร์นั่นเข้า 89 บ่ 89 98 98 98 บางใบหลวงพี่ก็เขียน 89 บางใบหลวงพี่ก็เขียน 98 แม่น เขียนบ่คือกัน ตัวเดียวกันนั่นละ ซื้อเลขต้องกลับนำเด้อ ซื้อเลข ครับ เพิ่นกลับอยู่ แนวทางของหลวงพี่นี่สิมีจันทร์พุธศุกร์แม่นบ่ครับ แม่น อ้าว พี่น้องครับ รอ หลวงพี่บ่สามารถให้ทุกมื้อได้เนาะ ก็พัก มีเวลาพักผ่อนไปนำ แม่น ให้มีเวลาพักนำแน่ บ่ไหว มันเมื่อย ทำกิจของสงฆ์ไปนำนะครับ มาให้แต่เลขอยู่นี่ก็บ่ไหว บ่ได้เฮ็ดหยังเลย ครับ โทรศัพท์ก็ดังอยู่ว่าซั่น โอ้ยเนาะ ก็เข้าใจอยู่ดอก ครับ แต่ก็ เพิ่นฝากความหวังไว้นำก็เข้าใจ แม่น แต่เขาเข้าใจหลวงพี่นำแน่ แนวทางหลวงพี่นี่ขอแล้วแม่นบ่ครับ แม่น ขอมื้อเช้า ทำวัตรแล้วก็นั่งขอก่อนบิณฑบาต ครับ นั่นล่ะ ส่วนลาว แต่ว่าไทยนั่นก็ปล่อยไปแล้วล่ะ ครับ ไทยน่ะ รอแค่จะเน้นย้ำ เสี่ยงเน้นหนัก ปู่ย่าเพิ่นจะว่าจั่งใด ส่วนเลขลาวมื้อนี้ก็มีให้สามตัวสองตัวคือเก่า มีสมาทานบ่ครับหลวงพี่ บ่มี บ่มี มันออกแล้วสมาทาน มันออก มันสิบ่มาอีกบ่ ออกแล้วออกอีกอยู่ ออกดูดู จับมาอยู่ทางหน้าเด้มื้อนี้ แม่น ให้มื้อวันจันทร์นั่นบ่ออกมื้อวันพุธ 79 แค่อยู่มันเข้า 98 อยู่มื้อนึงก็ได้ มื้อนี้ลาวเด้อ ลาวเด้อ วันที่ 27 27 บ่มื้อนี้ 27 อ๋อ มั่นใจบ่ครับหลวงพี่มื้อนี้ ถามว่ามั่นใจบ่ เอา 80 เปอร์เซ็นต์ซะมื้อนี้ เลขวิ่งเลขรูดบ่มีมื้อนี้ ครับ แต่ไอ้เน้นไปสองตัว น้อยๆ พร้อมมื้อนี้ น้อยๆ บ่มีเก้า บ่มีเก้า บ่มีหก ก็เลยบ่ได้กลับ แม่น สมาทานบ่มีแล้วบ่หลวงพี่ อันนี้เก้ามีหกมันสิได้กลับหัว อันนี้มื้อนี้บ่มีเก้าบ่มีหก น้อยเด้อพี่น้องเด้อ หรือจะเอาวิ่งเอารูดก็ได้ ลืมว่ามีบนมีล่างคือกัน วิ่งตัวใดครับ วิ่งห้า วิ่งห้า ถ้าวิ่งรูดไปที่ห้า เลขน้อยอีหลีมื้อนี้ แข็งๆ ได้ก็ได้หลายเด้อมื้อนี้ ได้ก็ได้หลาย สองตัวมีสี่คู่หนึ่งพี่น้องเอ้ย พี่น้องอย่าเอาแต่ตัววงเด้อ แม่น อย่าเอาแต่ตัววงเด้อ ย้ำมาอย่าเอาแต่ตัววง ย้ำ บางเทื่อมันบ่ออกตัววง ครับ เพราะว่าเห็นคอมเมนต์หลวงพี่เพิ่นน่ะ พี่น้อง เอฟซี บางท่านออกเลขออกมาแล้ว โอ้ย เอาแต่ตัววง ครับ เอา ก็ย้ำอยู่ว่าอย่าเอาแต่ตัววง เลขซ้ำนี่หนึ่ง